విద్యార్థులందరికీ ఈరోజు 4వ అధ్యాయం ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్ లో 4th డే 4వ అధ్యాయం. అందరికీ స్వాగతం. దివ్య జ్ఞానము, జ్ఞాన కర్మ సన్యాస యోగము అని కూడా దీనికి పేరు. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరు అని చెప్పుకున్నాము. సో ఈ అధ్యాయానికి దివ్య జ్ఞానం అంటే జ్ఞాన కర్మ సన్యాస యోగం. సో కర్మయోగం కంటిన్యూయేషన్ అన్నమాట ఈ క్లాస్, ఈ చాప్టర్. గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. కృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. పంచతత్వ మంత్రం. ఇది మహామంత్రమైన హరే కృష్ణ మంత్రానికి ముందెప్పుడు జపించాలి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. నిన్న 3వ అధ్యాయంలో ఏం చూసాము? మరి పని చేయాలా, బుద్ధి మంచిదా, లేదంటే పని చేయాలంటే నన్ను ఇలా ఘోరమైన పనికి ఎందుకు ఉపయోగిస్తున్నావు అని అర్జునుడు అడగటం. అంటే పని చెయ్యాలా, చేయకుండా ఊరుకోవాలా అనే విషయం అడిగాడు. అప్పుడు పని చేయకుండా ఉండటం కంటే మీ బాధ్యతలు మీరు నిర్వర్తించడమే ఎప్పటికైనా మంచిది. పని చేయకుండా ఈ జీవనయాత్ర సాగించలేము, పనులు ఎలాగూ ఉంటాయి, అవి చేయవలసిందే, మీ బాధ్యతలు ఎస్పెషలీ తప్పనిసరిగా చేయాలి అని చెప్పారు. అయితే ఎలా చేయాలి ఆ పని అంటే నిష్కామ కర్మయోగం ద్వారా. ఏమిటా నిష్కామ? కామ అంటే కోరిక, నిష్ అంటే కోరిక లేకుండా చేయటం. దేని మీద కోరిక లేకుండా అంటే ఫలితం పట్ల ఆసక్తి లేకుండా, మోజు, కోరిక, అటాచ్మెంట్, కావాలి అనే తాపత్రయం లేకుండా పని చేయాలి. ఇదేమిటి, పని చేస్తే అదేదో కావాలనే కదా పని చేస్తాం, అది వద్దనుకునేలా చేస్తాం అని మనకి డౌట్ వస్తుంది. అయితే పాయింట్ ఏమిటి అంటే పని సక్సెస్ఫుల్ గా జరగాలి, ఏది చేసినా అనే చేస్తాం, అలాగే చెయ్యాలి. కాకపోతే ఆ వచ్చే రిజల్ట్ మీదే సమస్తం ఇంట్రెస్ట్ కానీ అన్ని ఆధారపడి చేయకూడదు. ఇది నా బాధ్యత అనుకుని చెయ్యాలి. ఆ తర్వాత రిజల్ట్ ఎలాంటి రిజల్ట్ అయినా, లాభమైన, నష్టమైన, సుఖమైన, దుఃఖమైన సమత్వంతో ఉండి స్వీకరించటానికి రెడీగా ఉండే మనస్తత్వాన్ని అలవర్చుకోవాలి, ప్రాక్టీస్ చేయాలి, సాధన చేయాలి. అది నిష్కామ కర్మ. అంటే రిజల్ట్, ప్రతిఫలం ఎలా ఉన్నా మనం సమత్వంతో ఉండటం అలవర్చుకోవడమే నిష్కామ కర్మ. అదే మోక్షానికి, కర్మయోగం ద్వారా మోక్షానికి దారి. అలా పర్ఫెక్షన్ సంపాదించినప్పుడు, ఆ మార్గంలో పరిపూర్ణత ఎలా ఉన్నా మనం సమత్వంతో ఉండగలిగినప్పుడు మరి మోక్షానికి మనం అర్హులమవుతాం. ఆ సమయం వచ్చినప్పుడు, ఆ పరిపూర్ణత మనకు వచ్చినప్పుడు ఇంకా ఏ కర్మలు చేయాల్సిన అవసరం లేదు అని కూడా చూసాం. సో కర్మకాండతో కర్మయోగం చేయొచ్చు. పనులు చేస్తూనే ఈ కర్మయోగం ద్వారా మనం ఆ మోక్ష సాధనను ప్రయత్నించవచ్చు. ఆ తర్వాత గురువు, నాయకుడు అనేవాడు ఎలా ఉండాలి అనేది కూడా మనం చూసాము. మరి అందరూ ఏ రకంగా అయితే ఈ నాయకుడు ఎలా ప్రవర్తిస్తాడో అందరూ కూడా ఆ రకంగానే ప్రవర్తిస్తారు అని కూడా మనం చూడటం జరిగింది. తర్వాత అన్నిటికంటే పెద్ద శత్రువు ఏదనుకున్నాం? కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం. అది ఇంపార్టెంట్ శ్లోక. కామమే కేవలం
క్రోధమే. ఈ రెండు రజోగుణ సముద్భవ, రజోగుణంతో పుట్టినటువంటి ఈ రెండు కూడా మరి మహాశను విపరీతమైన దురాశాపూర్వకమైనవి, పాపాత్మకరమైనవి. విద్యేనం తెలుసుకో ఇహ, ఈ ప్రపంచంలో వైరినం ఏది ఇంకా పెద్ద శత్రువు లేదని అని చెప్పి చూసాం లాస్ట్ లో. సో ఇది నిన్న చాప్టర్ లో మనం చూసిన విషయం. ఇప్పుడు కంటిన్యూషన్ ఆఫ్ కర్మయోగ. మొట్టమొదటి భగవాను వాచ్తో ప్రారంభం. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురీక్ష్వాకవే బ్రవీత్. సో భగవంతుడు పలికారు ఏమని? నశింపులేని యోగ శాస్త్రాన్ని నేను సూర్యదేవుడైన వివస్వానికి బోధించాను. వివస్వానేమో దానిని మానవ జాతికి తండ్రి అయిన మనువుకి ఉపదేశించాడు. మనువేమో తిరిగి దాన్ని ఇక్ష్వాకుకు చెప్పాడు. సో ఇక్కడ చిత్రంలో చూస్తున్నాం, మనువు భగవంతుడు సూర్యుడికి చెప్పడం, సూర్యుడు మనువుకు చెప్పడం, మనువు ఇక్ష్వాకుకు చెప్పడం. సో ఇక్ష్వాకు అంటే మరి వన్ ఆఫ్ ద పూర్వీకులైనటువంటి మొట్టమొదటగా ఉన్నటువంటి రాజు. సో భగవద్గీత చరిత్ర ఇలా మొట్టమొదట భగవంతుడు సూర్యుడికి చెప్పడం, ఆయన మనువుకు, మనువు ఇక్ష్వాకుకు చెప్పడంతో ప్రారంభమైంది. ఇలా ప్రారంభమయ్యి ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్ట పరంతప. ఈ దివ్య జ్ఞానం ఈ రకంగా గురు శిష్యుల ద్వారా వస్తూ వచ్చింది. అయితే కొంతకాలానికి ఎక్కడో పరంపరగా వచ్చింది అని చెప్తున్నారు. పరంపర అంటే ఏమిటి? ఎక్కడైనా సరే ఒక గురువు నుంచి శిష్యుడికి, శిష్యుడి నుంచి గురువుకి ఇలా రావటమే పరంపర. ఓకే. సో పరంపర అంటే ఒక గురువు దగ్గర నుంచి ఆ శిష్యుడు మరి ఇక్కడ చూపిస్తున్నారు. అలాగే వాళ్ళు మళ్ళీ వాళ్ళ శిష్యుడు, వాళ్ళు వాళ్ళ శిష్యులకి చెప్పటం పరంపరగా వచ్చింది అనడం. అయితే అలా వచ్చిందట ఈ జ్ఞానం. కానీ ఆ రకంగా వచ్చినప్పుడు రాజర్షులంతా దీన్ని ఆ రకంగా అర్థం చేసుకున్నారు. అయితే ఏం జరిగింది? కాలక్రమంలో సకాలేనేహ మహత, అయితే కొంతకాలానికి మహతా యోగం, ఈ గొప్ప యోగం నష్టపోయాం. అంటే ఎక్కడో బ్రేక్ వచ్చి ఇది చెప్పడం అయిపోయింది. మధ్యలో ఎవరో వాళ్ళ శిష్యుడికి చెప్పలేదు. ఆ తర్వాత తరాల నుంచి గది అట్లా మనం కోల్పోయాము ఈ మహాయోగాన్ని. పరంతప అంటే శత్రువులను తప్పింపజేసేవాడ అర్జున అని అర్జునుడిని ఆ రకంగా సంబోధించారనమాట. సో ఈ దివ్య జ్ఞానం ఆ రకంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. రాజర్షులంతా అర్థం చేసుకున్నారు. కానీ క్రమంగా ఈ పరంపర క్షీణించి ఈ యోగం నశించిపోయింది అని చెప్తున్నారు. అయితే ఈ సూర్యదేవుడికి కృష్ణ భగవానుడు గీతని ఎప్పుడు బోధించారు అనే ప్రశ్న మనకు గనక వచ్చినట్లయితే ఇక్కడ మనకి ఆన్సర్ ఏమిటి అంటే దాదాపు 1205 లక్షల సంవత్సరాల క్రితం బోధించారు. అది మిలియన్స్ లో గనక చూసినట్లయితే 120 మిలియన్ సంవత్సరాలు క్రితం చెప్పడం జరిగిందనమాట. సో ఈ 120 మిలియన్లు కానీ 1205 లక్షలు అనుకున్నా సరే ఏదైనా ఒకటే. ఎలా వచ్చింది ఈ నంబర్ అని మనకి డౌట్ వస్తే, సో మనకి 4 యుగాలు ఉన్నాయి. ఆ యుగాలు 4 మీకు తెలిసే ఉంటుంది. ఏమిటవి? సత్య, త్రేత, ద్వాపర, కలియుగాలు. అవునా? ఇది ఒక్కసారి అయ్యి మొత్తం యుగాంతం అవగానే, కలియుగం అవగానే అంతరించిపో 4 యుగాలు అవగానే మళ్ళీ ఈ యుగ చక్ర రిపీట్ అవుతుంది. సో ఇప్పుడు 27 సార్లు ఇలాంటి యుగ చక్రాలు అయిపోయాయట. సో ఒక్కొక్క యుగంలో ఎంత టైం ఉంది? సో అంటే మన కలియుగంలో ఇప్పటి వరకు 5000 సంవత్సరాలు జరిగిపోయాయి. సో అని చెప్తున్నారు, 5120 సంవత్సరాలు. ఇకపోతే ద్వాపర యుగంలో కలియుగానికి ఒక్కొక్క యుగంలో అసలు ముందు 4,32,000 సంవత్సరాలు ఉంటాయి. ఒక్కొక్క యుగం అంటే మన కలియుగంలో 4,32,000 సంవత్సరాలు ఉన్నాయి. దానికి ముందున్నటువంటిది ఏది? ద్వాపర యుగం. ద్వాపర యుగంలో కలియుగానికి 2 రెట్లు డబల్ అన్నమాట ఉన్నాయి. అంటే 8,64,000 సంవత్సరాలు ఉన్నాయి. అంటే
దానికంటే ముందున్న త్రేతాయుగంలో కలియుగానికి 3 రెట్లు ఉన్నాయి. సో 4,32,000 ఇంటూ 3 చూసుకున్నారంటే 12 లక్షల చిల్లర వస్తుంది. దానికంటే ముందు ఫస్ట్ది సత్యయుగం లేదా కృతయుగం. అందులో కలియుగానికి 4 రెట్లు సంవత్సరాలు ఉన్నాయి. అంటే 4,32,000 ఇంటూ 4 వేస్తే 17 లక్షల చిల్లర ఎంతో వస్తుంది. సో ఇవన్నీ గనక మనం యాడ్ చేసామంటే సత్య, త్రేత, ద్వాపర యుగాల్లో 4,32,000 ఇంటూ 9 అంటున్నారు. ఈ 9 ఎక్కడి నుంచి వచ్చింది? 4 రెట్లేమో సత్యయుగం పెద్దది కలియుగం కన్నా, త్రేతాయుగం 3 రెట్లు పెద్దది. సో 4 + 3 7. ద్వాపర యుగం కలియుగం కంటే 2 రెట్లు పెద్దది. సో 7 + 2 9. సో 4,32,000ని 9తో వేస్తే మల్టిప్లై చేస్తే 38.8 లక్షలు. ఈ 3 యుగాల్లో ఇన్ని సంవత్సరాలు ఉన్నాయన్నమాట. పోతే ఈ కలియుగంలో ప్రస్తుతం మనం ఒక 5,121 సంవత్సరాలు గడిచాయి. ఇంకా చాలా ఉన్నాయి. 4,32,000లో 5,125. ఇది 3 years old. సో ఆల్మోస్ట్ ఇప్పుడు 5,125 years జరిగాయి కలియుగంలో. సో మనువు యొక్క జీవిత కాలం ఎంత అంటే ఇప్పటి వరకు జరిగిన కలియుగంలో టైము ప్లస్ సత్యత్రేత ఈ యుగ చక్రంలో సత్యత్రేత ద్వాపర యుగాల టైము ప్లస్ ఇప్పటి వరకు ఇలాంటి యుగ చక్రాలు 27 అయిపోయాయట. సో ఆ 27 యుగ చక్రాల్లో మొత్తం ఎంత టైం ఉంది? 27 ఇంటూ 4,32,000 ఇంటూ 10. ఫస్ట్ 10 ఏమిటి? ఈ యుగ చక్రాలు 4,32,000 10 సార్లు మల్టిప్లై చేస్తే మొత్తం 4 యుగాల్లో ఎంత టైం ఉందో వస్తుంది. ఒక యుగ చక్రంలో ఎంత టైం ఉందో మనకి కనిపిస్తుంది అన్నమాట. సో 4,32,000 ఇంటూ 10. మళ్ళీ ఈ 10 ఎలా వచ్చిందో చెప్పాలి అంటే 4 సార్లు సెర్చ్ చేయి. ఒకటేమో కింద నుంచి వెళ్దాం. కలియుగం 4,32,000, ద్వాపర యుగం 4,32,000. సో 1 + 2 3. త్రేతాయుగం 4,32,000. సో 3 + 3 6. సత్యయుగం 4,32,000 సంవత్సరాలు ఉన్నాయి అందులో. సో 6 + 4 10. సో మొత్తం 10 4,32,000 ఉన్నాయి ఒక యుగ చక్రంలో. అలాంటి యుగ చక్రాలు 27 అయిపోయాయి. కాబట్టి 27తో మల్టిప్లై చేస్తే ఇప్పటి వరకు 27 యుగ చక్రాల్లో 1,166 లక్షల సంవత్సరాలు గడిచాయి. ప్రస్తుతం 28వ యుగ చక్రంలో సత్య, త్రేత, ద్వాపర యుగాలు అయిపోయాయి. 3 యుగాలు అయిపోయాయి. ఆ 3 యుగాల్లో కలిపి 38.8 లక్షల సంవత్సరాలు గడిచిపోయాయి. ప్రస్తుతం 4వదైన కలియుగంలో 28వ యుగ చక్రంలో 4వ కలియుగంలో ఉన్నాం. అందులో 5,121 సంవత్సరాలు అయిపోయాయి అంటున్నారు. సో అది కూడా యాడ్ చేస్తే మొత్తం మనువు జీవిత కాలం ఇది ప్లస్ ఇది ప్లస్ ఇది 1,205 లక్షలు, లేదా మిలియన్స్ లో చూస్తే 120 మిలియన్లు మనకు వస్తుందన్నమాట ఆన్సర్. సో ఇది శ్రీకృష్ణుడు దాదాపు సూర్య భగవానుడికి గీతను ఎప్పుడు బోధించారు అంటే ఇన్ని సంవత్సరాల క్రితం బోధించారు అని చెప్పి ఇక్కడ అర్థం చెప్తున్నారు. సో దీన్ని ఇంకొంచెం క్లియర్గా ఇక్కడ ఒకసారి చూపిస్తాను. సో మనువు యొక్క జీవిత కాలం అని చెప్పి ఇక్కడ ఇచ్చారు. సో గీత అంటే మనువుకు సూర్య భగవానుడికి చెప్తే మరి సూర్యుడు మనువుకు చెప్పాడు కదా. సో అది ఎన్నాళ్ళ క్రితం అంటే 120 మిలియన్ సంవత్సరాలు. ఎలా వచ్చాయంటే 27 యుగ చక్రాలు గడిచిపోయాయి. ఆ 27 యుగ చక్రాలు మిలియన్స్ లో చూపిస్తున్నారు. ఇందాక లక్షల్లో చూసాం 1,166 లక్షలని, ఇక్కడ మిలియన్స్. సో అంటే 116 మిలియన్లు. ఇప్పటి వరకు 28వ యుగ చక్రంలో ఉన్నాము. ఇప్పటి వరకు సత్య, త్రేత, ద్వాపర యుగాలు అయిపోయాయి. ఈ 3 యుగాల్లో కలిపి 38 లక్షలు అన్నాము అక్కడ. ఇక్కడ 3.8 మిలియన్ సంవత్సరాలు. ఇకపోతే కలియుగంలో ఇప్పటి వరకు 5,117 అంటే 5,121 సంవత్సరాలు ఇందాక చూసాం, అది కరెక్ట్, అన్ని గడిచాయి. సో మనువు జీవితం ఎంత అంటే ఈ 3 కూడితే వస్తుంది 27
యుగ చక్రాలు 116 మిలియన్లు. 28వ యుగ చక్రంలో సత్య త్రేత ద్వాపరలో కలిపి 3.8 మిలియన్లు. తర్వాత కలియుగంలో ఇప్పటి వరకు 5,117, 5,121. ఈ 3 యాడ్ చేస్తే 120 మిలియన్ సంవత్సరాలు వచ్చాయి. కాబట్టి మనువు పుట్టక ముందే గీత చెప్పడం జరిగింది. కాబట్టి భగవంతుడు సూర్య భగవానుకు మనువు 120 మిలియన్ సంవత్సరాల క్రితం వివస్వాన్ అంటే సూర్య భగవానుడికి చెప్పటం జరిగింది అని ఇక్కడ మనకి ఎక్స్ప్లెయిన్ చేస్తున్నారన్నమాట. ఇకపోతే బ్రహ్మ యొక్క జీవితకాలం ఎంతో కూడా ఇక్కడ చూపించారు. మనువు జీవితకాలం 120 మిలియన్ సంవత్సరాలు. బ్రహ్మ జీవితకాలం ఎంతంటే 155 ట్రిలియన్ సంవత్సరాలు. ఎందుకు? బ్రహ్మకి ఇప్పటికీ 50 ఏళ్ళు గడిచాయి అంటున్నారు. అంటే 4,32,000 ఇంటూ 10 వేస్తే ఒక యుగ చక్రం. అలాంటి యుగ చక్రాలు 1000 ఇంటూ ఇవన్నీ వేసా అంటే 155.2 ట్రిలియన్స్ అనమాట. 6 మన్వంతరాలు అయిపోయాయి. ఇదంతా మీకు కొంచెం కన్ఫ్యూజింగ్ గా ఉంటుంది. ఇది ఒక పిక్చర్ తీసుకోండి, మీకు క్లియర్ ఐడియా వస్తుంది. ఎవరైనా సరే మీకు ఇంట్రెస్టింగ్ గా ఉంటే ఈ విషయం, దీన్ని ఒక పిక్చర్ తీసుకోండి, ఒక్క నిమిషం చూడండి. 4 సత్య త్రేత ద్వాపర కలియుగ, ఈ 3 కలిపి ఒక దివ్య యుగం లేదా ఒక యుగ చక్రం. అంటే ఒక క్యాలెండర్ లో 12 నెలలు ఎలా ఉంటాయో యుగాల్లో ఈ 4 అయిపోతే ఒక యుగం క్యాలెండర్ అయిపోతుంది. దాన్ని దివ్య యుగం అంటారు. మనం సంవత్సరం అంటాం 12 నెలలు. ఈ 4 యుగాలు అయిపోతే దివ్య యుగం లేదా యుగ చక్రం అనొచ్చు. సో 4 యుగాలు కలిపితే ఒక దివ్య యుగం. సో ఈ మొత్తం 4 యుగాల్లో దివ్య యుగంలో 4.32 మిలియన్ సంవత్సరాలు ఉన్నాయన్నమాట. ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగంలో. అలాంటి దివ్య యుగాలు 71 అయితే ఒక మన్వంతరం అవుతుంది అంటున్నారు. అలాంటి మన్వంతరాలు 14 అయితే గనక బ్రహ్మదేవుడికి ఒక పగలు, ఇంకొక 14 అయితే ఆయనకొక రాత్రి. సో మొత్తం 28, 29 మన్వంతరాలు అయితే ఆయనకొక్క రోజు. సో బ్రహ్మదేవుడికి ఒక్క రోజు ఇన్ని మన్వంతరాలు అనమాట. ఆ తర్వాత మరి అందుకని చివరికి ఆయన సృష్టి మొదట్లో బ్రహ్మదేవుడు వస్తారు, చివరికి మొత్తం విలీనమైనప్పుడు ఆయన జీవితం అంతం అవుతుంది. సో ఇలాంటి కల్పాలు, కల్పం అంటే ఏమిటి? 14 బ్రహ్మదేవుడి ఒక్క రోజుని కల్పము అంటారు. ఆ కల్పంలో 14 మన్వంతరాలు పగలు, 14 మన్వంతరాలు రాత్రి, ప్లస్ సంధ్యలు అంటే ఇంకొంచెం పార్ట్ అనమాట, 14.5 అనుకోవచ్చు. సో మొత్తం దాదాపు 28, 29 మన్వంతరాలు కలిపితే బ్రహ్మదేవుడికి ఒక్కరోజు కల్పం అంటే ఒక్కరోజు. అలాంటి కల్పాలు 36,000 బ్రహ్మదేవుడి యొక్క జీవితం అన్నమాట. 36,000 కల్పాలు పగళ్ళు, 36,000 కల్పాల రాత్రుళ్ళు. అంటే మొత్తం ఎన్ని? 72,000 కల్పాలు జరిగితే బ్రహ్మదేవుడి యొక్క జీవితం, ఆయన ఆయుష్ అంత పెద్దది. అంటే 72,000 కల్పాలంటే మన సంవత్సరాల్లో చూసుకోవాలి అంటే 311 ట్రిలియన్ సంవత్సరాలు అని చెప్పి ఇక్కడ మనకి అర్థమవుతుంది. సో బ్రహ్మదేవుడి యొక్క జీవితం అంత పెద్దదన్నమాట. సో మిలియన్ అంటే 10 లక్షలు, మరి 120 మిలియన్ సంవత్సరాలు అంటే 11 లక్షల ఎంత అనుకున్నాం? 11 లక్షల ఆల్మోస్ట్ 66. అదే మిలియన్స్ లో చూస్తే 120 ఇయర్స్. ఇక్కడ బ్రహ్మదేవుడి జీవితం ఎంత పెద్దది అంటే మరి ట్రిలియన్స్ లో ఉంది బ్రహ్మదేవుడి యొక్క జీవితం. సో ఎనీవే ఇదంతా మీకు ఐడియా ఏమిటి అంటే బ్రహ్మదేవుడి యొక్క ఆయుష్ ఎంత పెద్దది అనేది తెలియటానికి మనం చెప్పుకున్నదన్నమాట. సో ట్రిలియన్ అంటే ఎంత అనే డౌట్ గనక మీకు వస్తే 1 మిలియన్ మిలియన్స్ అని చెప్పి చెప్తున్నారు అనమాట. ట్రిలియన్ అంటే ఏంటి అంటే, సో
1 మిలియన్ మిలియన్లు, అంటే దాన్ని ట్రిలియన్ అంటారు. సో అంత పెద్దదన్నమాట. సో బ్రహ్మదేవుడి యొక్క ఆయుష్. సో ఇక్కడ మనం తెలుసుకోవాల్సింది ఏంటంటే, బ్రహ్మదేవుడి ఆయుష్ అంత పెద్దది, మన సంవత్సరాల్లో కాదు. ఆయన సంవత్సరాలు వేరు, అవన్నీ వేరు. సత్యయుగంలో ఇన్ని సంవత్సరాలు, త్రేతాయుగం ఒక దివ్య యుగం, ఇలాంటి దివ్య యుగాలు 71 అయితే ఒక మన్వంతరం, ఇలాంటి మన్వంతరాలు 14.5 అయితే ఆయనకి పగలు, ఇంకో 14.5 అయితే రాత్రి. సో మొత్తం 29 మన్వంతరాలు అయితే ఆయనకు ఒక కల్పం, ఒక రోజు. బ్రహ్మదేవుడి జీవితంలో రోజుని కల్పము అంటారు. అలాంటి కల్పాలు 36,000 అయితే ఒక పగలు, ఆయనకి 36,000 పగళ్ళు, 36,000 కల్పాలు రాత్రుళ్ళు, అంటే మొత్తం 72,000 కల్పాలన్నమాట. అయితే అప్పుడు గాని ఆయన జీవితం, ఆయన ఆయుష్ అవ్వదు. సో అది ఎన్ని సంవత్సరాలంటే మన టైంలో చూస్తే 311 ట్రిలియన్ సంవత్సరాలు బ్రహ్మదేవుడి యొక్క ఆయుష్. సో ఇది ఒక ఇంపార్టెంట్ చిత్రం. సో తీసుకుంటే ఇది అందరూ పిక్చర్ తీసుకోవచ్చు, దీన్ని ఒక పిక్చర్ తీసుకోవచ్చు. బ్రహ్మదేవుడి యొక్క జీవిత కాలం ఎంత, ఇదొక్కసారి గమనించుకోండి. ఆయనకి ఇప్పుడు ఆయన సంవత్సరాల్లో 50 ఏళ్ళు జరిగాయి. ఆయన 50 ఏళ్ళు అంటే ఎంత, 155 ట్రిలియన్ సంవత్సరాలు. ఆయన అంటే సగం జీవితం అయిపోయింది బ్రహ్మదేవుడికి. కానీ ఆయనకి 311 ట్రిలియన్స్ ఉన్నాయి. సో అందులో 155 అయ్యాయి, కాబట్టి హాఫ్ అయ్యాయి. 6 మన్వంతరాలు అయిపోయాయి ఇంకా ఆ తర్వాత. సో బ్రహ్మదేవుడు ఆ తర్వాత 27 యుగ చక్రాలు, సత్యత్రేత, ఇప్పటి వరకు ఈ యుగ చక్రంలో 3 యుగాలు అయిపోయాయి. ఈ కలియుగంలో ఇప్పటి వరకు ఇన్నేళ్ళు అయిపోయాయి. సో మొత్తం ఆయన జీవితం ఇంత. ఇప్పటి వరకు 155.5 ట్రిలియన్ సంవత్సరాలు గడిచాయి. 50 ఏళ్ళు జరిగిపోయాయి బ్రహ్మకు ఆయన టైం ప్రకారం చూస్తే. సో మనువు జీవిత కాలం చూసామంటే ఇదన్నమాట మనువు. సో ఈ యుగ చక్రం. సో ఇప్పటి వరకు ఆయన 3 యుగాలు ప్లస్ కలియుగంలో ఇప్పటి వరకు అయిన సంవత్సరాలు ప్లస్ 27 యుగ చక్రాలు, ఇవన్నీ కూడా మనువు యొక్కది. ఇదంతా యాడ్ చేస్తే 120 మిలియన్ సంవత్సరాల క్రితం వివస్వానుకు, అంటే సూర్యుడికి భగవంతుడు భగవద్గీతను బోధించారు. ఓకే. సో తర్వాత ఈ చిత్రం కూడా ఇంకొకసారి గమనించండి క్లియర్ గాను. తర్వాత ఈ చార్ట్స్ చూస్తే మీకు కొంత ఐడియా వస్తుంది. అందుకని కొంచెం టైం ఇస్తున్నాను, చెక్ చేసుకుంటారని.
ఓకే. సో ఇది క్లియర్ గా చెప్తుంది మీకు విషయాన్ని. ఆ తర్వాత బ్రహ్మ జీవిత కాలం ఎంతంటే 155 ట్రిలియన్ సంవత్సరాలు ఇప్పటి వరకు గడిచాయి బ్రహ్మకు. ఆయనకి ఎంత వయసు అంటే, తర్వాత మను యొక్క జీవిత కాలం ఎంతంటే 120 మిలియన్ సంవత్సరాలు. సో సూర్యుడికి బోధించింది మను ఉన్నప్పుడు కాబట్టి 120 మిలియన్ సంవత్సరాల క్రితం బోధించారు అని ఇక్కడ చూస్తున్నాం. అది గీత భూమండలంపై ఆవిర్భవించింది, ఇక్కడ మళ్ళీ చెప్తున్నారనమాట. అయితే సూర్యుడికి చెప్పింది 120 మిలియన్ సంవత్సరాల క్రితం. ఇది ఈ లెక్క కొంచెం మనకి ఇక్కడ ఇవన్నీ చూస్తున్నాము. సో కొంతవరకు మీకు ఐడియా కోసం ఇది చెప్తాను. సో బ్రహ్మదేవుడి యొక్క జీవితం ఏమో పెద్దది. ఇప్పటి వరకు ఆయనకి 155 ట్రిలియన్ సంవత్సరాలు గడిచాయి. అయితే మను యొక్క జీవిత కాలం గీతను ఎన్నాళ్ళ క్రితం చెప్పారు అంటే 120 మిలియన్ సంవత్సరాల క్రితం చెప్పడం జరిగింది. అది ఇక్కడ ఇంపార్టెంట్ పాయింట్. 120 మిలియన్లు అంటే 1200 లక్షలు అన్నమాట. అది సో ఈ గురు పరంపర అంటే ఏమిటి? గురు పరంపరగా వచ్చింది జ్ఞానం అని చెప్పుకున్నాం కదా. గురువు దగ్గర నుంచి శిష్యుడికి, శిష్యుడు మళ్ళీ తన శిష్యుడికి ఎలా వీళ్ళు ఈ పళ్ళను ఒకళ్ళు కోస్తున్నారు, కింద ఒకళ్ళు అందుకుంటున్నారు, మళ్ళీ ఇంకొకళ్ళు బుట్ట పట్టుకున్నారు, వాళ్ళు బుట్టలో పెడుతున్నారు. అంటే ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకి ఈ పండు, చెట్టునున్న పండు చివరికి బుట్టలోకి రావడానికి వీళ్ళందరూ సహకరించారు. అలాగే ఈ జ్ఞానం రావటానికి గురువులంతా కూడా ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకి ఇలా క్రిందికి ఆ పళ్ళను ఇస్తున్నారు, భగవద్గీత జ్ఞానాన్ని అని. సో ఇక్కడ ప్రభుపాదం చూస్తున్నాం. ఆయన గౌడీయ వైష్ణవ సంప్రదాయంలో ఉన్నటువంటి గురువు. తర్వాత ఇక్కడ మరి చైతన్య మహాప్రభు, ఆయన 15వ శతాబ్దంలో ఉన్నటువంటి చైతన్య మహాప్రభు ఈ హరే కృష్ణ మహామంత్రాన్ని ఈ ప్రపంచానికి అందించిన గురువు చైతన్య మహాప్రభు. సో ఆయన పరంపరలో ఇది గౌడీయ వైష్ణవ సంప్రదాయం అన్నమాట. వచ్చినటువంటి గురువు ప్రభుపాద. ఈ గురు పరంపర 4 రకాలుగా కొన్ని ముఖ్యమైనవి ఉన్నాయి. వాటిలో ఈ 4 కొంచెం ముఖ్యమైనవి. మొట్టమొదటిది బ్రహ్మదేవుడి నుంచి వచ్చింది మధ్వాచార్యులది, అదే గౌడీయ వైష్ణవ సంప్రదాయము. ఆ తర్వాత లక్ష్మీదేవి నుంచి వచ్చింది రామానుజాచార్య, శివుడి దగ్గర నుంచి వచ్చింది విష్ణుస్వామి. కుమారులు 4 ఎవరు? బ్రహ్మ కుమారులు ఉన్నారు 4, సనక సనందనాది సనత్ సనాతన కుమారులని. వాళ్ళ 4 నుంచి వచ్చింది నింబకాచార్యులు. ఈ గురు పరంపరలో అంటే ఉన్నాయి 4 ముఖ్యమైనవి. ఇది మీకు జస్ట్ బ్రీఫ్ గా తెలియడానికి చెప్తున్నారు ఇక్కడ. సో ఈ మధ్వాచార్యుల యొక్క గౌడీయ వైష్ణవ సంప్రదాయంలో ప్రభుపాద ఆ సంప్రదాయంలో వచ్చిన గురువు అన్నమాట. ఓకే. సో ఎనీవే ఇప్పుడు సూర్య భగవానుడు చెప్పడం జరిగిందని చెప్పాడు కదా. మరి చెప్పారు కదా భగవంతుడు, నేను మొట్టమొదటి సూర్యుడికి చెప్పానని. సో అది జరిగింది. ఇప్పుడు ఈ భగవద్గీత అనేది ఏమిటి? ఈ జ్ఞానం అంటే మనం ఏ రకమైన జ్ఞానాన్ని అర్థం చేసుకుంటాం? ఈ భగవద్గీతలో భగవంతుడు వివరించిన విషయాలు ఏమిటి అంటే, మొట్టమొదటగా భగవంతుడు ఆయన యొక్క విభూతులు, ఆ విషయాన్ని తెలుసుకుంటాము. విభూతులు అంటే ఏమిటి? విభూతులు అంటే మహత్యాలు, వైభవాలు, భగవంతుడి యొక్క వైభవాలు, మహత్యాలని అర్థం. సో అవి భగవంతుడు ఆయన యొక్క వైభవం, మహత్యం ఏమిటో చూస్తాం. 2 ఆత్మజ్ఞానం, అది చూసాం. 2nd చాప్టర్లో ఆత్మని గురించి కొంత తెలుసుకున్నాం. 3వ చాప్టర్లో మనకి భగవంతుడికి ఉన్న సంబంధం, అంటే ఆ కనెక్షన్, ఆ యోగ, అది ఏమిటి అనేది కూడా చూస్తాము. సో అర్జునుడు ఇప్పుడు అడుగుతున్నాడు అనమాట, భగవంతుడు నేను వీళ్ళందరికీ చెప్పాను, అది ఏమో పరంపరగా వచ్చింది ఈ జ్ఞానం, కాలక్రమంగా ఎక్కడో ఈ పరంపర క్షీణించిపోయి యోగం నష్టపోయాము, మళ్ళీ అక్కడ ఆగిపోయింది, ఎక్కడో బ్రేక్ వచ్చింది ఈ పరంపరకి అని చెప్పారు కదా. సో అందుకని అర్జునుడు అడుగుతున్నాడు అనమాట. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమే తద్విజానీయం త్వమాదౌ ప్రోక్తవానితి. సూర్యుడు మరి వివస్వాను నీకంటే ముందే పుట్టాడు కదా, మరి నువ్వు ఈ విద్యని అతనికి ఎప్పుడో ఉపదేశించానంటున్నావు,
అది నేను ఎలా అర్థం చేసుకోవాలో నాకు అర్థం కావడం లేదు. నువ్వేమో ఇప్పుడు ఈ ద్వాపర యుగంలో నువ్వున్నావు, ఎప్పుడో ఉన్న సూర్యుడికి నువ్వు చెప్పడం ఎలా జరిగింది అని అడుగుతున్నాడు అర్జునుడు. ఇదేమిటో నాకు అర్థం కావడం లేదు అని. సో అర్జునుడికి ఈ విషయం తెలియక కాదు, కానీ మళ్ళీ మనబోటి వాళ్ళకి చెప్పడానికి అడుగుతున్నాడు. సో ఆయన అడిగిన దానికి కృష్ణుడి సమాధానం ఏమిటో చూద్దాం. అజోపి సన్నవ్యయాత్మా భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామి ఆత్మమాయయ. అజోపి అంటే నేను పుట్టుక లేని వాడను, అవ్యయాత్ముడను అంటే మరి నాశనం లేని వాడిని, ఎప్పటికీ ఉండేవాడిని. అవ్యయం అంటే, వ్యయం అంటే ఖర్చు కావడం, అవ్యయం అంటే ఖర్చు కాకపోవడం. ఇక్కడ ఖర్చు కాకపోవడం అంటే నాశనం లేకుండా ఎప్పటికీ స్థిరంగా ఉండేవాడు అని అర్థం. సో పుట్టుక లేనివాడు, నాశనం లేనివాడు, భూతానాం అంటే సర్వజీవరాశులకు, ఈశ్వరోపి సన్ నేను భగవంతుడిని, సమస్త ప్రభువులకు కూడా, సమస్త ప్రాణులకు కూడా ప్రభువునై ఉండి కూడా, ప్రకృతిం స్వామధిష్టాయ ఈ ప్రకృతిలో అంటే ఈ జగత్తులో నా యొక్క స్వయం సంకల్పంతో సంభవామి అవతరిస్తూ ఉంటాను, ఆత్మమాయయ నా యొక్క స్వయం సంకల్పంతో అని చెప్తున్నారు. సో నేను పుట్టుక లేని వాడినైనా, నాశనం లేని వాడినైనా, సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య రూపంతో నేను ప్రతి యుగంలో అవతరిస్తూనే ఉంటాను అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇది ఒక ఇంపార్టెంట్ శ్లోక అన్నమాట. అలాగే మరి నెక్స్ట్ శ్లోకాలు ఏం చెప్తున్నారు? యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. ఎప్పుడెప్పుడైతే ధర్మం గ్లానిర్భవతి తగ్గుతూ వస్తుందో భరతవంశస్థుడా అర్జున, అభ్యుత్థానం అధర్మస్య అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతుందో, పెరుగుతుందో, తదాత్మానం నా యొక్క స్వయం సంకల్పంతో సృజామి అవతరిస్తాను, అహం నేను అని చెప్తున్నారు. సో యదా యదా హి ధర్మస్య ధర్మం ఎప్పుడెప్పుడైతే తగ్గుతూ వస్తుందో అర్జున, అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతుందో, పెరుగుతుందో, నేనప్పుడు స్వయంగా అవతరిస్తాను అని. ఇది కూడా ఇంపార్టెంట్ శ్లోకం, చాలా మందికి రెండు వస్తూనే ఉంటాయి. ఇది కూడా పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం. అయితే ఎప్పుడు అవతరిస్తానన్నది చెప్పారు. ఏది? అధర్మం పెరిగినప్పుడు, ధర్మం తగ్గినప్పుడు అవతరిస్తాను అని. ఎందుకు అవతరిస్తారు ఆ టైంలో? పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సాధువులను రక్షించడానికి, సాధువులంటే నిజం సాధువులని అనే కాదు, మంచి వాళ్ళు ఎవరైనా సాధువులు, మంచివారిని రక్షించటానికి, వినాశాయచ దుష్కృతం దుర్మార్గులను శిక్షించడానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి పునరుద్ధరించడానికి, సంభవామి అవతరిస్తాను యుగే యుగే ప్రతి యుగంలో. సో సాధువులను, మంచివారిని కాపాడటానికి, దుర్మార్గులను శిక్షించడానికి, మళ్ళీ ధర్మాన్ని తిరిగి స్థాపించడానికి ప్రతి యుగంలో అవతరిస్తాను. ఇక్కడ కంసుణ్ణి హతమార్చుతున్న భగవంతుణ్ణి చూస్తున్నాము. ఇక్కడ దేవకి వసుదేవులకు మరి వాళ్ళు కారాగారంలో ఉన్నప్పుడు విష్ణుమూర్తి అవతారంలో దర్శనమిచ్చి ఆ తర్వాత చిన్న బాలుడిగా మారటం చూస్తున్నాము. ఆ బాలుణ్ణి మరి నందమహారాజు ఇంటికి వసుదేవుడు తీసుకువెళ్ళడం, ఆదిశేషుడు పడగతో నీడ పట్టడం, భగవంతుడి యొక్క మహత్యంతో ఈ భటులు ఆ గేట్లు వాటంతటా తెరుచుకోవడం, వీళ్ళు నిద్రపోవడం, ఇవన్నీ కూడా ఇక్కడ చూస్తున్నాము. సో భగవంతుణ్ణి తెలుసుకోవడం అంటున్నాము. అసలు ఈ భగవంతుణ్ణి తెలుసుకోవడం వల్ల వచ్చే లాభం ఏమిటి మనకి అనే ప్రశ్న కనుక వస్తే ఇక్కడ సమాధానం ఉన్నది. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో జన్మ కర్మ నా యొక్క జన్మ చ మరియు కర్మలు, నా పుట్టుక, నా యొక్క పర్పస్, నేను చేసే పనుల యొక్క పర్పస్, మీ నా యొక్క దివ్యమైనటువంటి నా యొక్క పనుల యొక్క పర్పస్, ఏవం యో వేత్తి తత్వతః ఎవరైతే తెలుసుకుంటారో ఈ నా తత్వాన్ని, నా దివ్య తత్వాన్ని, త్వక్త్వా దేహం వదిలిన తర్వాత
పునర్జన్మనైతి, పునర్జన్మ ఉండదు. మామేతి, సో నన్నే చేరుకుంటారు అర్జున అని చెప్తున్నారు. సో ఎవరైతే నా జన్మం, నా కర్మలు, వాటి యొక్క దివ్య స్వభావాన్ని తెలుసుకుంటారో వాళ్ళు వాళ్ళ దేహాన్ని వదిలిన తర్వాత మళ్ళీ తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు. నా యొక్క నిత్య శాశ్వత ధామానికి నన్నే చేరుకుంటారు, నా ధామానికే వస్తారు అని చెప్తున్నారు. సో భగవంతుణ్ణి నిజంగా అర్థం చేసుకున్న వాళ్ళు ఆయన దగ్గరికే వెళ్తారు. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితా బహావో జ్ఞాన తపసా భూతామద్భావమాగత. సో ఎలా తెలుసుకుంటారు? భగవంతుడిని అర్థం చేసుకుంటే మరి మళ్ళీ పునర్జన్మ ఉండదు, ఆయన దగ్గరికే వెళ్తామని చెప్పారు కదా. సో ఏ విధంగా అర్థం చేసుకోవచ్చు భగవంతుణ్ణి, ఎలా తెలుసుకోవచ్చు అంటే వీతరాగ భయక్రోధ, వెరీ ఇంపార్టెంట్ శ్లోక. ప్రతి చాప్టర్ లో కూడా భగవంతుడిని చేరుకోవడానికి ఎలా అనేది అట్లీస్ట్ 1 or 2 శ్లోకాస్ లో చెప్తారు భగవంతుడు. ఈ చాప్టర్ లో ఇది ఒక శ్లోకం అన్నమాట. ఇక్కడ ఆల్రెడీ ఈ శ్లోకంలో చెప్పారు, ఎవరైతే నా జన్మ, నా కర్మల దివ్య స్వభావం అంటే భగవంతుడు అజుడని, పుట్టుక లేనివాడని, ఆయన పర్పస్ ఏమిటి, ఆయన యొక్క స్వభావం ఏమిటి అంటే గుణాలకు అతీతుడు, ఇంద్రియాలకు అతీతుడు, అదేమిటో తెలుసుకున్న వాళ్ళు, అంటే మాటలతో తెలుసుకోవడం కాదు, ఆయన గుణాలను అనుభవపూర్వకంగా మనం కూడా ఆ స్థితికి రావడానికి ఇంద్రియాతీతంగా వెళ్ళగలిగినప్పుడు, త్రిగుణాతీతంగా వెళ్ళగలిగినప్పుడు మనం కూడా భగవంతుణ్ణి ఎక్స్పీరియన్స్ ద్వారా ఇది భగవతత్వం అని తెలుసుకోగలుగుతాం. కాబట్టి వాళ్ళు, అలాంటి వాళ్ళు మళ్ళీ జన్మించరు, నా నిత్య శాశ్వత ధామానికి వస్తారు. సో ఈ కర్మయోగం ద్వారా మనం సమత్వాన్ని ఎందుకు సమత్వాన్ని సంపాదిస్తే ఏ విధంగా పరిపూర్ణత వస్తుంది? ఇలా త్రిగుణాలకు అతీతంగా వెళ్ళగలుగుతాం. అలాగే ఇంద్రియాల ప్రలోభాలకు అతీతంగా వెళ్ళగలుగుతాం. అవి ఏవైనా మనకు ప్రలోభ పెట్టినా కూడా మనం చలించకుండా ఉండగలుగుతాం. సో అప్పుడు ఇంద్రియాతీతం అంటే ఏమిటో, భగవంతుడి యొక్క ఆ తత్వం ఏమిటో మనకు అనుభవపూర్వకంగా తెలుసుకోగలుగుతాం. సో ఎవరు అర్థం చేసుకోగలరు భగవంతుడిని అంటే ఇక్కడ మళ్ళీ ఇంకో చెప్తున్నారు, వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రితా. సో ఎవరైతే రాగం, అటాచ్మెంట్, నాది నాది, అందుకే ఫలాసక్తి వదులుకో పని చేసినప్పుడు రిజల్ట్ మీద, ఫలితం మీద ఆసక్తి వదులుకోమనేది అందుకే. సో అది ఆ అటాచ్మెంట్, నాకు ఇది కావాలి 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 అనే తపన, అలా కాకుండా ఇది నా బాధ్యత అనుకుని చెయ్యి, ఆ తపన వదిలిపెట్టు అంటున్నారు. అదే అటాచ్మెంట్, అది ఆ రాగము. భయము, మరి భయం ఎప్పుడు ఉంటుంది? మనకు కావాల్సింది జరగదేమో, మనకి ఏదైనా నెగిటివ్ గా జరుగుతుందేమో అనే డౌట్ వచ్చినప్పుడే కదా భయం ఉండేది. భయము. క్రోధ అంటే కోపము, మనకి కావాల్సింది రానప్పుడు కోపం వచ్చేస్తుంది. ఈ మూడుని ఎవరైతే వదిలిపెట్టగలుగుతారో, అటాచ్మెంట్ ని, ఈ భయాందోళనల్ని, క్రోధాన్ని, కోపాన్ని వదిలి మన్మయ, నన్నే, మా ఉపాశ్రిత, నన్ను ఆశ్రయించిన వాళ్ళు, బహావో జ్ఞాన తపస్స, ఎంతో మంది జ్ఞాన తపస్సులు ఇలాంటి వాళ్ళు. ఎవరు? రాగభయ క్రోధాలను వదిలి నన్ను ఆశ్రయించిన జ్ఞాన తపస్సులు ఎంతో మంది. పూత, ఇంతకు ముందే మద్భావమాగత, నా యొక్క భావాన్ని పొందారు. అంటే భగవంతుడి యొక్క తత్వాన్ని వాళ్ళు ఎక్స్పీరియన్స్ చేయగలిగారు. అంటే రాగాన్ని, భయాన్ని, క్రోధాన్ని వదిలిపెడితే భగవత్ తత్వం ఏమిటో మనకి ఎక్స్పీరియన్స్ తో అర్థమవుతుంది. సో ఇలాంటి జ్ఞాన తపస్సులు ఈ మూడింటిని వదిలి నన్ను ఆశ్రయించి, భగవంతుడి మీద భక్తి విశ్వాసాలు కూడా ఉండాలి కాబట్టి ఉండి వాళ్ళు ఆ రకంగా నా భావాన్ని ఆశ్రయించారు, నా భావాన్ని, నా ప్రేమను పొందారు. తద్వారా భగవంతుడి యొక్క పరంధామాన్ని కూడా, శాశ్వత ధామాన్ని పొందగలరు. అది. సో ఆసక్తి, భయం, క్రోధం నుంచి విముక్తులై నాయందే సంపూర్ణంగా స్థితులై ఉండి నన్ను ఆశ్రయించి ఎంతో మంది ఇంతకు పూర్వం నా యొక్క జ్ఞానంచే పవిత్రులయ్యారు. ఆ విధంగా వాళ్ళందరూ నా దివ్య ప్రేమను పొందారు. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. ఎవరు ఏ విధంగా నన్ను శరణు వేర్చారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. అర్జున, అందరూ అన్ని విధాల నా మార్గాన్ని అనుసరిస్తారంటే రకరకాల మార్గాల్లో భగవంతుణ్ణి మనం శరణు వేడొచ్చు. కర్మయోగం ద్వారా,
ఇక్కడ చూపిస్తున్నాడు. పనులు చేస్తూనే మరి భక్తి యోగం ద్వారా భగవంతుడి మీద భక్తితో, జ్ఞానయోగం ద్వారా ఇక్కడ జ్ఞానాన్ని సంపాదించి మరి ఈ గుణాలు, త్రిగుణాలు, ఇంద్రియాలు వీటికి అతీతంగా వెళ్ళాలి అనే జ్ఞానాన్ని సంపాదించి జ్ఞానయోగం ద్వారా, లేదంటే అష్టాంగ యోగం, అది కూడా చూస్తాం 6వ అధ్యాయం. అంటే మెడిటేషన్, తపస్సు వీటి ద్వారా ఎలాగో అని ఈ మార్గాలు ఎవరికి తోచిన మార్గంలో వాళ్ళు నన్ను అనుగ్రహిస్తారు, నన్ను పూజిస్తారు, నన్ను శరణు వేరుతారు. నేను ఆ విధంగా ఎవరు ఏ విధంగా శరణు చొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. పైన ఆధ్యాత్మిక లోకంలో ఎవరున్నారు? ఈ భక్తులు, ఈ రకంగా మోక్షాన్ని పొందిన భక్తులందరూ కనిపిస్తున్నారు. ఎవరు? గోపికలు, గోపబాలురు, వీళ్ళంతా అన్నమాట. కాంక్షత కర్మణాం సిద్ధిం యజంతా ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. సో ఈ లోకంలో జనులంతా మరి కామ్యకర్మల్లో విజయాన్ని కోరుకుంటాం, అంతే కదా. మనం చేసే పనుల్లో మనం సక్సెస్ఫుల్ అవ్వాలని కోరుకుంటాం. అందుకని మనం రకరకాల దేవతలను పూజిస్తూ ఉంటాం. మరి వర్షం కావాలంటే వరుణ దేవుణ్ణి, ఇంకేదో కావాలంటే ఇంకొక దేవుణ్ణి, శని పోవాలంటే శని దేవుణ్ణి, మరి ఇలా రకరకాల దేవతలను పూజిస్తూ ఉంటాం ఒక్కొక్క విషయం కోసం. ఎందుకు అంటే ఈ భౌతిక ప్రతిఫలాల కోసం, ఈ భౌతిక ప్రపంచంలో ఉన్న మన కోరికలు తీరడానికి. అలా ప్రార్థించినప్పుడు దేవతలు అనుగ్రహిస్తారు, త్వరగానే మన యొక్క కోరికలు సిద్ధిస్తూ ఉంటాయి మనం సరి అయిన విధంలో ప్రార్థన చేసినప్పుడు. అయితే అని చెప్తూ చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో ఈ ప్రకృతిలో చాతుర్వర్ణం మయా సృష్టం, 4 వర్ణాలు నేనే సృష్టించాను. ఎలా? గుణకర్మ బట్టి విభాగం చేశాం. ఆ విభజన ఎలా చేశానంటే గుణాన్ని బట్టి, కర్మలను బట్టి, వాళ్ళ గుణాలను బట్టి. అంటే సత్వగుణంలో ఉన్న వాళ్ళు బ్రాహ్మణులు, రజోగుణంలో ఉన్న వాళ్ళు మరి క్షత్రియులు నిన్న చెప్పుకున్నాం. అలాగే మరి వైశ్యులు, తమో గుణంలో ఉన్న వాళ్ళు శూద్రులు అని చెప్పేసి. సో వాళ్ళ యొక్క 3 రీతులు మన మానవ సమాజంలో ఉన్న విభాగాలు నేను సృష్టించాను. అయితే వాళ్ళ యొక్క గుణాలను బట్టి సృష్టించాను. నేను తస్య కర్తారం అపి మాం విద్య కర్తారం అవ్యయం. నేను ఈ సృష్టికర్తను అయినప్పటికీ, ఈ వ్యవస్థను నేను సృష్టించినప్పటికీ నేను మార్పు లేని వాడిని కాబట్టి అకర్త. అకర్త అంటే నేను ఏమీ చెయ్యని వాడిగానే ఉండిపోతాను. ఎప్పుడు అకర్తగా మనం ఉంటాము? కర్మను ప్రతిఫలాసక్తి లేకుండా చేసినప్పుడు మనకు కూడా కర్మబంధాలు అంటావు. కాబట్టి ఆ పని చేసినా చేయనట్లే లెక్క. పని చేసినా చేయనట్లే లెక్క అంటే అదేదో చెడు అనుకోవద్దు. అయ్యో మనకు క్రెడిట్ రాదా అయితే మనం చేసిన పని కానీ అనుకోవద్దు. అది కాదు ఇక్కడ పాయింట్. కర్మబంధాలు అంటుకోకుండా ఉండటం అని. సో కర్మబంధాలు అంటుకోకుండా ఉండాలంటే పని చేసినా పని చేయనట్లు ఉండాలి అని, అది అకర్మ అంటారు. అయితే అకర్మ అంటే ఏ పని చేయకుండా కూర్చుంటే అప్పటికి మనకి ఏ కర్మబంధాలు అంటావు కదా, ఏ పని చేయకుండా ఇలా మెదలకుండా కూర్చుందాము అనుకుంటే అది అకర్మ అవ్వదు. అది బద్ధకం అవుతుంది, నీ బాధ్యతలను విస్మరించిన వాడివి అవుతుంది, తమో గుణం అవుతుంది. కాబట్టి నీ బాధ్యతను, నీ పనిని నువ్వు నిర్వర్తిస్తూనే దాని మీద ఫలాసక్తిని మాత్రం నువ్వు వదులుకోగలిగినప్పుడు నీకు కర్మబంధాలు అంటావు. ఆ రకంగా అది అకర్మ అవుతుంది. నిజమైన అకర్మ ఎప్పుడు చేయొచ్చు అంటే అన్ని వదిలేసే స్టేజ్ ఎప్పుడంటే నీకు ఈ ప్రాక్టీస్ ద్వారా, కర్మయోగంతో నువ్వు ఆ పరిపూర్ణ స్టేజ్కి వచ్చినప్పుడు నువ్వు ఏ పని చేయాల్సిన అవసరం లేదు. అది ట్రూ, నిజమైన అకర్మ స్థితి అది. అప్పటి వరకు కర్మ ఫలితాల మీద ఆసక్తి లేకుండా చేస్తూ నువ్వు అకర్మత్వాన్ని సంపాదించవచ్చు అని చెప్తున్నా. కిం కర్మ కిం కర్మేతి కవయోప్యత్ర మోహిత తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే శుభాత్. సో ఈ కర్మ అంటే ఏమిటో, అకర్మ అంటే ఏమిటో వివేకవంతులు కూడా మోహితులు అవుతున్నారు, తెలియక కన్ఫ్యూజ్ అవుతున్నారు. ఇప్పుడు మనకి కూడా చూడండి కన్ఫ్యూజన్ వస్తుంది. ఏమిటి? అకర్మ అంటే పని చేయకుండా కూర్చోవడం అనుకుంటాం. సో కర్మ అంటే ఏమిటో, అకర్మ అంటే ఏమిటో పెద్ద పెద్ద వివేకవంతులు కూడా తెలియక అర్థం చేసుకోలేక తికమక పెడుతున్నారు. తత్తే కర్మ ప్రవక్ష్యామి. ఇప్పుడు ఆ కర్మ అంటే ఏమిటో నీకు చెప్తాను. యజ్ఞాత్వ, ఇది తెలుసుకున్న తర్వాత మోక్షసే శుభాత్, నువ్వు ఈ భౌతిక బంధాల నుంచి మోక్షాన్ని
తెచ్చుకోవచ్చు అని చెప్తున్నారు. సో కర్మ అంటే పని, మంచి పని ఏదైనా సరే చేయటం. మరి అకర్మ అంటే నువ్వు పని చేసినా కూడా ఆ ఫలాసక్తిని వదులుకుని భగవంతుడికి అర్పించాను అనుకుని పని చేయడం. వికర్మ అంటే తప్పు పనులు, చెడు పనులు చేయడం వికర్మ. సో ఇక్కడ చెప్తున్నారు కర్మలనేవి భగవంతుడు 3 రకాలుగా ఇక్కడ వర్గీకరించి చెప్పారు. కర్మ, వికర్మ, అకర్మ. కర్మ అంటే ఏమిటి? ఇంద్రియ నియంత్రణ, మన ఇంద్రియాలను కంట్రోల్ చేసుకుని మన చిత్తశుద్ధికి, మనస్సు క్లీన్ గా ఉంచుకోవటానికి ఉపయోగపడే మంచి పనులు, శాస్త్రాలు చెప్పిన మంగళప్రదమైన పనులు, అది కర్మ. అందుకే కర్మ అంటే మంచి పనులు కాబట్టి ఇక్కడ ఎవరికో సహాయం చేస్తున్నారు, అది చూపించారు. మంచి మంగళప్రదమైన శాస్త్రవిహితమైన మంచి పనులు. ఇకపోతే వికర్మ, శాస్త్రాలు నిషేధింపబడిన అశుభకరమైన పనులు. ఇవి ఏం చేస్తాయి? హానికరమైనవి, ఆత్మ అధఃపతనానికి దారితీస్తాయి. ఇలాంటివి ఎదుటి వారికి కష్టం కలిగించేవి, ఎదుటి వాళ్ళని నష్టపరిచేవి, ఎదుటి వాళ్ళని హింసించేవి వికర్మలు. ఇకపోతే అకర్మ. అకర్మ అంటే ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసం మాత్రం చేసే పనులు. వీటికి కర్మ ప్రతిక్రియలు ఉండవు, రియాక్షన్స్ ఉండవు, కాన్సిక్వెన్సెస్ ఉండవు, బంధాలు ఉండవు. ఇవి జీవాత్మను బంధించవు. సో అంటే ఏదైనా భగవంతుడికి సమర్పించి భగవత్ ప్రీత్యర్థం అంటే ఆయనకి నచ్చే విధంగా. భగవత్ ప్రీత్యర్థం ఎప్పుడవుతుంది? ధర్మ మార్గంలో మనం ఏ పని చేస్తే ఆయనకి నచ్చుతుంది. సో ఏ పన్నైనా ఆయనకు అర్పించినప్పుడు కరెక్ట్ గా చేయాలి, తప్పు మార్గంలో చేయకూడదు. అంతే కదా. భగవంతుడికి ప్రసాదం పెట్టామంటే చెడిపోయినవి పెడతామా? ఫ్రెష్ గా చేసి పెడతాం. అలాగే మనం పనులు చేసినా ఆయనకు అర్పించాము అంటే ఆ పనిని సక్రమంగా చెయ్యాలి. సో అలా చేసి ఆయన ప్రీత్యర్థం దాని నుంచి ఏదొచ్చినా ఆయనకే సమర్పించాను అనుకుంటూ ఆ వచ్చిన దాన్ని మనం ప్రసాదంగా స్వీకరించాలి. అది బాగుంది, బాగుండలేదు అని అనుకోకుండా, మనం ఏదైనా లాభం నష్టం అని అనుకోకుండా ఏదైనా భగవత్ ప్రసాదం అని ఆ పని యొక్క రిజల్ట్ ను ఆ రకంగా స్వీకరించాలి. సో అది అప్పుడు అలా చేసినప్పుడు అది అకర్మ అవుతుంది. సో దాన్ని సూచించడానికి ఇక్కడ ఏ పనైనా ఇలా భగవంతుడికి సమర్పించి ఆ భక్తు చేసి ఆ తర్వాత ఏదొచ్చినా సరే సమత్వంతో ఆయన ప్రసాదం అనుకుని స్వీకరించాలి అన్నది చూపిస్తున్నారు. సో భగవంతుడికి మనకి ఉన్న వ్యత్యాసం ఏమిటి అంటే ఆయన మాయను నియంత్రించగలడు. అంటే త్రిగుణాలను, సత్వరజస్తమో గుణాలకు అతీతుడు. మరి భగవంతుడి రూపం కూడా శాశ్వతమైనది. మన ఆత్మ శాశ్వతం కానీ మన శరీరం శాశ్వతం కాదు. మనమేమో మరి మాయతో కట్టుబడిపోయి ఉన్నాం. పప్పెట్స్ లాగా ఈ సత్వరజస్తమో గుణాలు మనల్ని ఆడిస్తున్నాయి. మరి ఆయనేమో మాయనే ఆడించగలరు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో ఇక్కడ గురువుగారి దగ్గర మనం ఏ రకంగా నేర్చుకోవాలి అనేది చెప్తున్నారు. ఒక గురువుని చేరి తద్విద్ధి ప్రణిపాతేన అంటే మరి వినయంతో, పరిప్రశ్నేన సేవయా ప్రశ్నలు వేయాలి. వినయంతో ఆయన్ని ప్రశ్నలు అడుగుతూ ఉండాలి. ఉపదేక్ష్యంతి తే జ్ఞానం ఆయనకు సేవలు చేస్తూ మరి ప్రశ్నలు వినయంగా అడగాలి. అప్పుడు ఉపదేశిస్తాడు. తే జ్ఞానం, నీకు జ్ఞానాన్ని ఉపదేశిస్తాడు ఆయన. ఎవరు? జ్ఞానిన తత్వదర్శినః, జ్ఞానాన్ని స్వయంగా దర్శించిన వాడు కాబట్టి ఆయన నీకు ఆ జ్ఞానాన్ని ఉపదేశిస్తాడు. సో సరి అయిన గురువును చూసుకోవడం కూడా ముఖ్యం అని చెప్తున్నారు. సో గురువు గారిని చేరి పరమ సత్యాన్ని తెలుసుకో, నేర్చుకో, వినయంతో ఆయన్ని ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయి. అలాంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు. ఎందుకంటే అతను స్వయంగా యథార్థాన్ని దర్శించిన వాడు కాబట్టి. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతిం అచిరేణాధిగచ్చతి. శ్రద్ధావాన్ లభతే జ్ఞానం, శ్రద్ధ ఉన్నవాడికే జ్ఞానం లభిస్తుంది. సో శ్రద్ధ లేనిదే ఏది రాదు అని ఇక్కడ అర్థమవుతుంది. దేనికైనా శ్రద్ధ, ఒక డిసిప్లిన్ ఉండాలి. ఆ శ్రద్ధ ఉంటేనే జ్ఞానం వస్తుంది. తత్పర సంయతేంద్రియ, ఆ రకంగా ఇంద్రియాలను నియంత్రించి జ్ఞానం లబ్ధ్వా, ఇంద్రియాలను నియంత్రించుకుని శ్రద్ధతో ఈ జ్ఞానాన్ని తెచ్చుకోగలిగినాడు. జ్ఞానం లబ్ధ్వా, జ్ఞానం వచ్చినప్పుడు పరం శాంతిం అచిరేణాధిగచ్చతి, పరమశాంతిని పొందుతారు.
సో దివ్య జ్ఞాన తత్పరులై అంటే జ్ఞానాన్ని నేర్చుకోవాలని శ్రద్ధా విశ్వాసాలు ఉన్న వాళ్ళు వాళ్ళ ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకుని ఈ రకమైన అభ్యాసం సాధన చేసిన వాళ్ళు దివ్య జ్ఞానాన్ని పొందటానికి అర్హులవుతారు. సో శ్రద్ధ ఉండాలి, విశ్వాసం ఉండాలి, ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకున్నప్పుడు వాళ్లకు జ్ఞానం అనేది వస్తుంది. ఇలాంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వాళ్ళు పరమశాంతిం అచిరేణాది గచ్చతి, శాశ్వతమైన పరమశాంతిని అతి త్వరగా పొందుతారు అని చెప్తున్నారు. సో ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటి అంటే శ్రద్ధావాన్ లభతే జ్ఞానం. ఎవరికి శ్రద్ధ ఉంటుందో వాడికి జ్ఞానం వస్తుంది. శ్రద్ధ విశ్వాసాలు అవసరం. శ్రద్ధ అంటే మరి భగవంతుడి మీద ఆ డిసిప్లిన్ ఉండటం, ఆ విశ్వాసము భక్తిని ఉంచటం, ఆ తర్వాత ఈ ఇంద్రియాలని మనసుని ఇష్టం వచ్చినట్లు పరిగెత్తనివ్వకుండా కంట్రోల్ చేసుకుని కోరికల్ని, కోపాలని, తాపాలని అదుపులో పెట్టుకోవటం, ఇవన్నీ భక్తిని పెంచుకున్నప్పుడు మెల్లమెల్లగా అలవాటయ్యే సూనాలు. సో ఆ రకంగా మనం శ్రద్ధతో మరి ఇంద్రియాలను కంట్రోల్ చేసుకుని శ్రద్ధా విశ్వాసాలతో ఉన్నవాళ్ళు ఆధ్యాత్మిక జ్ఞానాన్ని పొందటానికి అర్హత వస్తుంది. అప్పుడు అలాంటి జ్ఞానంతో త్వరగానే వాళ్ళు అచిరేణ పరమశాంతిని అతి త్వరలో పొందుతారు. మరి ఇంద్రియాలను కంట్రోల్ చేసుకుని కోపాన్ని తగ్గించుకుంటే మనకి అసలు ఎంత మనశ్శాంతి, మనం ఆలోచిస్తే మనకే అర్థం అవుతుంది. ఎవరి మీదైనా కోపం తెచ్చేసుకుని వాళ్ళు ఇలా అన్నారు అలా అన్నారు అనుకునే బదులు వాళ్ళు మన మంచి కోసమే చెప్పారేమో, వాళ్ళు అసలు ఏ బాధలో ఉండన్నారో మనమే తప్పుగా అర్థం చేసుకుంటున్నామేమో అనుకున్నప్పుడు మనకు ఆ విషయం అంత బాధించదు. కాబట్టి ఏదైనా మన థింకింగ్ లో ఉన్నది, అవతల వాళ్ళు మంచి చెడు అనుకోవడం కూడా మన ఆలోచన విధానాన్ని బట్టి మనకు గోచరిస్తూ ఉంటుంది. వాళ్ళు మంచి అనుకుంటే మంచిగా అనిపిస్తారు, మనం చెడుగా ఆలోచిస్తే వాళ్ళు చెడుగా అనిపిస్తారు. అజ్ఞశ్చ శ్రద్ధదానశ్చ సంశయాత్మా వినశ్యతి, నాయం లోకోస్తి పరో నసుఖం సంశయాత్మనః. సో ఎవరు దీనిని సాధించగలరంటే శ్రద్ధ ఉన్న వాళ్ళు మరి అని చెప్పారు, ఇంద్రియాల్ని మనస్సును కంట్రోల్ చేసుకున్న వాళ్ళని చెప్పారు. ఇక్కడ ఎవరు సాధించలేరో చెప్తున్నారు. అంటే దేనిని ఈ జ్ఞానాన్ని, ఈ భగవంతుడి యొక్క ఈ జ్ఞానాన్ని సంపాదించలేని వాళ్ళు, సంపాదించేదేమో శ్రద్ధా విశ్వాసాలతో మనస్సుని ఇంద్రియాల్ని కంట్రోల్ చేసుకున్న వాళ్ళు పరమశాంతిని త్వరలోనే పొందుతారు. ఎవరు పొందలేరు అంటే అగ్నిశ్చ అశ్రద్ధదానశ్చ సంశయాత్మ వినశ్యతి, నాయం లోకోస్తి నా పరో నసుఖం సంశయాత్మనః. సో ఎవరైతే జ్ఞానము తర్వాత అశ్రద్ధ ఉన్న వాళ్ళు, సంశయాత్ములు అంటే అనుమానం విశ్వాసం లేని వాళ్ళు అన్నమాట, వాళ్ళు వినశ్యతి, ఇక వాళ్ళు ఎప్పటికీ కూడా మరి జ్ఞానాన్ని పొందలేరు. వినశ్యతి అంటే నాశనం. ఇలాగే వాళ్ళు ఈ జనన మరణ చక్రంలో ఇంకా ఇంకా ఇరుక్కుంటూ ఉంటారు. ఇక నాయంలోకి వస్తున్నా వాళ్ళకి ఈ లోకంలో గాని పరలోకంలో గాని నసుఖం సంశయాత్మన, సంశయాత్మలకు సుఖం అనేది లేదు ఎక్కడ, ఈ లోకంలో గాని పరలోకంలో గాని అంటున్నారు. సో జ్ఞానము విశ్వాసము ఈ రెండు లేని వాళ్ళు, అనుమానం పడేవాళ్ళు, సంశయాత్ములు భగవద్జ్ఞానాన్ని పొందలేరు. సో మెయిన్ ఏమిటంటే విశ్వాసం ఉండాలి, ఫెయిత్, భగవంతుడి మీద ఆ ఫెయిత్ ఉండాలి. ఆ ఫెయిత్ గాని అనుమానం ఉన్నప్పుడు అది మనం ఆ జ్ఞానాన్ని పొందలేము అని చెప్తున్నారు. సో భగవంతుడు అనే వాడి మీద నమ్మకం, ఆ భక్తి, విశ్వాసాలు ఉండాలి. ఆ తర్వాత ఈ సంశయాత్ములకు ఈ లోకంలో గాని పరలోకంలో గాని సుఖం లేదు అని చెప్తున్నారు. సో విశ్వాసం అనేది ఎంత ముఖ్యమో మనకి ఇక్కడ అర్థమవుతుంది. అది లేందే మరి మనకి ఇంకా భగవద్జ్ఞానం గాని మోక్షానికి గాని శాంతికి గాని మనకి అర్హత లేదు. తస్మాత్ అజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం అతిష్టోత్తిష్ట భారత. కాబట్టి మరి విశ్వాసం లేకపోవడం వల్లే అన్ని ప్రాబ్లమ్స్ అని చెప్తున్నారు కదా సంశయాత్ములకు. కాబట్టి నువ్వు ఈ అజ్ఞాన సంభూతం, అజ్ఞానం వల్ల పుట్టినటువంటి నీ హృదయంలో జ్ఞానాసీనాత్మనః, జ్ఞానం అనేటటువంటి ఆయుధంతో చిత్వైనం సంశయం అన్ని ముక్కలు చేసేయి. నీ హృదయంలో అజ్ఞానంతో తలెత్తి నీ సందేహాలన్నిటినీ ఈ జ్ఞానం అనే ఆయుధంతో ముక్కలు చేసేయి, ఖండించి. సంశయం యోగం,
అతిష్టోత్తిష్ట భారత, యోగాలో స్థితుడవై లేచి యుద్ధం చెయ్యి అని చెప్తున్నారు. కాబట్టి అజ్ఞానంతో నీ హృదయంలో వచ్చాయి ఈ సందేహాలన్నీ, వాటిని జ్ఞానం అనే ఆయుధంతో ఖండించి వేయి భరత వంశస్థుడా అర్జున, ఈ యోగంలో స్థితుడవై యుద్ధం చెయ్యి అని చెప్తున్నారనమాట. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామం కలికల్మషనాశకం, నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సకల వేదాలు వెతికినా అన్ని కూడా సకల వేదాలన్నీ వెతికినా కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి ఈ 16 పేర్లు ఉన్న హరే కృష్ణ మహామంత్ర జపం కంటే వేరే ఉపాయం లేదు అని కలిసంతరణ ఉపనిషత్తులో ఉన్నది అని చెప్తున్నారు. ఈ గీత పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే, అత్యంత పాపకర్మలు చేసేవాడైనా ఎవరైనా సరే అలాంటి వాళ్ళతో సహితం ఈ దివ్యమైన భగవద్గీత జ్ఞానాన్ని ఆశ్రయించినట్లయితే దుఃఖాలతో కూడిన ఈ భవసాగరాన్ని దాటివేయగలరు. కాబట్టి ఎన్ని పాపాలు చేసినా చివరికి ఈ భగవద్గీత జ్ఞానాన్ని సంపాదించినప్పుడు ఆ జ్ఞానం వలన అతను పునీతుడై మరి అతను ఆ స్థితికి రాగలుగుతాడు, ఈ భవసాగరాన్ని దాటివేయగలుగుతాడు. ఉదాహరణకు పెద్ద ఉదాహరణ వాల్మీకి మహాముని. మరి ఆయన దారులు కొట్టే దొంగ. ఆయనను చివరికి నారదుడు తన ఉపదేశంతో మార్చి చివరకు ఆయనకు రామ అంటం కూడా రాకపోతే మరాను అని చెప్పి ఆ రకంగా కొన్ని సంవత్సరాల పాటు తీవ్రంగా రామనామాన్ని చెప్పించి ఆయన ఇలా మహాముని అయినాడు. సో ఎలాంటి వాడైనా ఈ జ్ఞానాన్ని ఆశ్రయిస్తే, భగవద్ జ్ఞానాన్ని, వాళ్ళు ఈ భవసాగరాన్ని దాటగలరు అని చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఇంతటితో 4వ చాప్టర్ దివ్య జ్ఞానము